그녀가 낡은 버스에서 내리자 이른 아침 안개 같은 숨결이 남부 스페인 공기를 가득 채우고 있었다. 서늘한 이슬이 맺힌 올리브 나무잎 사이로 아침빛이 반짝이며 이끼 낀 돌계단 위에 어슴푸레한 무늬를 그렸다. 굽이진 시냇가, 옆 옛 돌집들이 두꺼운 벽과 나무 창호를 지니고 세월의 흔적을 고스란히 간직한 채 조용히 마을을 지키고 있었다. 최서민재 서민재는 분주한 서울을 떠나 자신을 찾아 떠난 길 위에서 예상치 못한 여건과 지갑 분실 사고로 그라나다 인근의 조용한 산골 마을에 머물게 되었다. 그녀는 주인 내외가 정성껏 손때 묻은 돌지붕 방을 청소하는 모습을 바라보다 차가운 벽돌 벽에 손을 댔다. 서울의 넌사인과 차량 경적 소리에 익숙했던 그녀의 손끝에 이곳의 고요하고 단단한 적막감이 전해졌다. 창문을 열고 들이마신 흙냄새와 들꽃 향기는 오랫동안 묶여있던 마음을 낯설게도 가볍게 했다. 첫날 한적한 마을 골목을 거닐다 작은 카페에 들렀다. 부에노띠아 인사를 건네는 할머니가 갓 구운 빵을 내밀었다. 꿀과 효모 향이 어우러진 따끈한 빵을 한 입 베어 물자 오랜 자유에 대한 갈망이 달콤하게 채워졌다. 아이들이 흐르는 시냇가에서 떠들며 노는 모습을 바라보며 그녀는 두 딸이 어릴 적 마을 삼거리에서 학교로 가던 모습을 떠올렸다. 오후가 되자 마을 광장에 즉석 농악대가 모여들었다. 허름한 마대 천막 아래 청년들이 북과 관악기를 들고 어울려 연주했다. 그 한가운데서 한 한국인 청년이 플라멩코 기타를 연주하고 있었다. 흰 셔츠에 짙은 청바지를 입은 그는 약간 수줍은 미소를 띠고 있었지만 기타 선율은 애절하면서도 열정에 차 있었다. 그녀는 발길을 멈추고 저절로 미소 지었다. 공연이 끝나자 그는 조용히 다가와 어설픈 한국어로 인사했다. 안녕하세요. 한국 분이세요? 네, 서울에서 왔어요. 그의 눈빛이 환해졌다. 이름은 이혜준. 서울의 한 기술회사에서 일하던 그는 음악에 대한 열정 하나로 스페인에 와 플라멩코를 배우고 순회 공연을 하고 있다고 했다. 혜준은 그녀를 옆 카페로 초대했다. 두 잔의 카페콘 레체와 함께 그가 직접 그린 지도에 좁은 오솔길과 올리브 고목 군락, 고대 로마 사원의 폐허를 가리켰다. 민재는 뜨거운 커피를 홀짝이며 고개를 끄덕였고 자신의 두 딸과 이혼 후의 공허함, 젊은 시절 꿈꿨던 유럽 일주에 대해 조심스레 털어놓았다. 혜주는 진지하게 그녀의 말을 들으며 말했다. 나이는 숫자에 불과해요. 마음이 더 중요해요. 노을이 긴 그림자를 길게 들이우자 그들은 붉은 기와지붕 사이로 난 골목을 함께 걸었다. 빵집과 들꽃 가판대를 지나며 민재는 오랜만에 자연스럽게 웃고 있음을 깨달았다. 새로운 신뢰와 친밀감이 비록 만난 지 얼마 되지 않았지만 그녀의 가슴에 온기를 불어넣었다. 해질 무렵 혜주는 민재를 언덕 위 높은 돌계단으로 안내했다. 마을 전체가 한눈에 내려다 보이는 곳이었다. 주인장 노인이 뒤따라와 미소 지으며 말했다. 참 아름답죠? 이 마을은 세월이 흘러도 늘 고요하답니다. 민재는 눈가에 이슬을 맺으며 고개를 끄덕였다. 정말 따뜻하네요. 이렇게 평온할 줄은 몰랐어요. 황금빛으로 물든 성당 첨탑이 마을 위에 드리워진 그림자를 따라 저 멀리 종소리가 애잔히 울려 퍼졌다. 밤이 깊어올 무렵 두 사람은 마을 입구에서 가볍게 포옹하고 작별 인사했다. 혜주는 민재의 뒷모습이 완전히 사라질 때까지 그 자리에 서 있었다. 그의 가슴 속에는 희망과 새로운 시작의 선율이 울려 퍼지고 있었다. 민재는 여관방에 돌아와 조용히 문을 닫고 작은 책상에 앉아 일기를 펼쳤다. 오늘 낯선 땅에서 누군가를 만났다. 마음이 이토록 따뜻해진 것은 오랜만이다. 이 여행은 분명 더 많은 놀라움을 안겨줄 것이다. 초승달 아래 귀뚜라미 소리가 창가에 울려 퍼지는 가운데 민재는 미소 지으며 잠이 들었다. 미래가 어떻게 펼쳐질지는 알 수 없지만 오랜만에 느낀 진정한 자유와 용기가 그녀를 포근히 감싸고 있었다. 다음 날 새벽 붉은 여명 빛이 산등성이를 물들일 때 서민재는 첫 빵을 맛본 빵집으로 발걸음을 옮겼다. 그곳 구석에 이혜준이 오래된 노트북과 작은 기타를 옆에 둔 채 앉아 있었다.
그가 고개를 들어 따뜻한 미소로 손을 흔들어 자리를 권했다. 말없이도 두 사람은 오늘도 마을을 함께 탐험할 것을 알았다. 해주는 지도를 접어 작은 올리브 숲 사이로 난 돌길을 따라 민재를 이끌었다. 이슬 맺힌 잎이 보석처럼 반짝였다. 여기엔 100년 묵은 야생 올리브 나무가 있어요. 오래도록 생명을 지킨다고 믿죠. 민재는 거친 나무 껍질에 손을 얹고 고요한 생명력을 느꼈다. 자신의 삶도 이 나무처럼 남은 생명으로 새로운 꽃을 피워야겠다고 생각했다. 그들은 작은 전망대에 올라 푸른 계곡을 내려다보았다. 멀리 강과 들판 사이로 빨간 기와지붕 마을이 점점이 보였다. 해주는 낡은 휴대폰으로 즐겨 듣는 플라멩코 곡을 틀었다. 기타 선율이 가을바람과 어우러져 고요한 공기에 울려 퍼졌다. 민재는 눈을 감고 음률에 몸을 맡기며 오랜만에 온전한 숨결을 느꼈다. 음악이 끝나자 해주는 가을가 옆 작은 도의 공방으로 민재를 안내했다. 노장 도공이 고개를 끄덕이며 둘을 맞았다. 해주는 재빠르게 작은 사발 하나를 빚었고 민재도 서툴게나마 잔을 빚으며 손에 묻은 진흙을 느꼈다. 해준이 속삭였다. 완벽할 필요 없어요. 감정이 담긴 결이 소중하죠. 민재는 오랜 관습에서 벗어나 단순한 기쁨을 되찾았음을 깨달았다. 완전하지 않은 그릇이어서 더욱 아름다웠다. 점심에는 초가집처럼 꾸민 식당에 들러 해산물 빼야와 따뜻한 와인 한 잔을 나누었다. 민재는 서울의 두 딸과 고령의 싱글맘으로서의 고민을 털어놓았다. 해주는 진지하게 듣더니 손을 얹고 말했다. 나이는 상관없어요. 사랑이 모든 경계를 넘습니다. 그의 진심 어린 시선이 민재의 두려움을 덜어주었다. 오후엔 야생 들판을 가로질러 보랏빛 들꽃을 꺾었다. 해주는 그 꽃으로 민재의 머리를 장식하며 소박한 왕관을 씌웠다. 민재는 부끄러워 꽃잎을 어루만지며 그의 마음을 느꼈다. 그들은 말없이 숲길을 걸었고 때로는 시선만으로도 서로를 이해했다. 해질 무렵 광장으로 돌아온 두 사람은 대여해온 2인용 자전거에 올랐다. 민재는 망설이다 뒷자리에 앉았다. 해준이 천천히 페달을 밟으며 마을 오솔길을 따라 반딧불이 사이를 지났다. 바람이 머릿결을 스치며 들녘의 향기를 전해주었다. 낯설면서도 친근한 감각에 민재는 몸이 떨렸다. 어쩌면 인생의 새 장이 막 열렸음을 느꼈다. 숙소에 돌아와 해주는 작은 봉투를 건넸다. 안에는 손수 쓴 카드가 들어있었다. 매일 당신 덕분에 웃습니다. 고마워요. 민재는 말없이 카드를 펼쳐 읽었다. 자유를 찾는 여정보다 소중한 것은 이 순간을 함께 나눌 사람이 있다는 사실임을 깨달았다. 그녀는 카드를 꼭 끌어안고 따스함을 가슴에 새겼다. 헤어지기 전 해주는 조심스레 물었다. 내일 폐허가 된 언덕 위 사원을 함께 가보실래요? 민재는 반짝이는 눈으로 고개를 끄덕였다. 이토록 단순한 제안에 설레다니 자신도 놀랐다. 마음을 연 증거였다. 그날 밤 민재는 나무 침대에 누워 창가로 스며드는 바람 소리를 들었다. 두 딸을 떠올리며 낯선 이와의 새 인연을 이야기할 자신을 상상했다. 서류와 언어 장벽, 시선의 벽이 앞을 가로막더라도 지금만큼은 혼자가 아니었다. 가슴 속엔 해준의 기타 선율이 맴돌며 사랑과 희망은 어디서나 싹틀 수 있음을 속삭였다. 어둠이 깊어가며 마을은 은빛 달빛 아래 고요히 잠들었다. 서민재는 미소 지으며 눈을 감았다. 이제 그녀는 단순한 방랑자가 아니라 용기 내어 마음을 연 여정의 동반자가 되었다. 이른 새벽 잔잔한 마을에 희미한 등불이 켜지고 멀리서 닭 우는 소리가 처마 위로 들려올 무렵 서민재는 나무 창문 사이로 비치는 여명 빛을 맞으며 일어났다. 상쾌한 공기를 깊이 들이마신 뒤 조용히 문을 닫고 마당으로 내려가니 이혜준이 옆 카페에서 막 가져온 뜨거운 카페 콘레체 2잔을 들고 기다리고 있었다. 그는 다정히 잔 하나를 내밀며 말했다. 아침 커피예요. 언덕 오르기 전에 힘낼 수 있도록. 민재는 커피를 한 모금 머금고 부드러운 단맛이 퍼지는 것을 느꼈다. 풍경보다도 이 순간을 함께 나누는 기쁨이 그녀를 설레게 했다. 두 사람은 서두르지 않고 자갈 깔린 오솔길을 따라 올리브 나무 사이를 천천히 걸었다.
혜준이 말했다. 저 위 언덕 꼭대기에 폐허가 된 옛 사원이 있어요. 옛날엔 승려들이 수도하던 곳인데 마을 아래가 번성하면서 버려졌죠. 지금은 이끼 낀 돌벽과 처진 기와만 남아있지만 거기서 바라보는 풍경은 정말 끝내줍니다. 언덕을 오를수록 민재의 발걸음은 가벼워졌다. 나이와 걱정이 마치 뒤에 남겨진 듯했다. 혜준이 잠시 멈춰 손가락으로 멀리를 가리켰다. 저기 가을가 옆으로 보이는 작은 마을이 보여요. 우리가 남기로 하면 저곳에서 살게 될 거예요. 민재는 그 풍경을 바라보다 눈빛을 혜준에게 돌렸다. 두 딸은 어떨까 걱정되었지만 그의 진심 어린 눈빛이 그녀에게 용기를 주었다. 마침내 폐허된 사원 문턱에 다다르자 혜준은 녹슨 철문을 조심스레 열고 민재를 안으로 인도했다. 고요한 마당에는 바람에 흔들리는 잎사귀 소리만 맴돌았다. 혜준은 주머니에서 부드러운 목도리를 꺼내어 민재의 어깨에 살포시 걸쳤다. 여기 바람이 생각보다 차네요. 작은 보살핌에 민재의 눈가가 뜨거워졌다. 그들은 해체된 돌계단에 나란히 앉아 오래된 연꽃 문양이 새겨진 바위를 손으로 어루만졌다. 혜준이 속삭였다. 사람들은 함께 이 연꽃을 만지면 마음이 하나가 된다고 믿어요. 민재는 망설임 없이 그의 손 위에 자신의 손을 포겠다. 따뜻함이 전해지며 모든 경계가 사라지는 듯했다. 언덕 위 석양이 들판을 황금빛으로 물들일 때 혜주는 기타를 꺼내 조용히 연주를 시작했다. 부드러운 플라멩코 선율이 저물어가는 하늘과 어우러져 두 사람의 마음에 울림을 주었다. 민재는 눈을 감고 음악에 몸을 맡기며 오랜만에 진정으로 자유로움을 느꼈다. 연주가 끝나자 민재가 말했다. 이곳에 데려와 주셔서 감사합니다. 이렇게 생동감 있게 느껴진 건 정말 오랜만이에요. 혜주는 미소 지으며 답했다. 저에게도 매 순간이 선물입니다. 그들은 내려오며 다리 너머 다른 마을에서 열리는 반딧불 축제 이야기를 나누었다. 혜주는 활짝 웃으며 말했다. 오늘 밤 수천 개의 반딧불이 흐드러지게 빛날 거예요. 함께 보면 더욱 아름다울 겁니다. 민재는 고개를 끄덕이며 속으로 다짐했다. 이 단순한 제안이야말로 자신이 마음을 연 증거임을. 두 사람은 노을 속을 자전거 두 대가 나란히 달리듯 서로의 곁을 지키며 축제의 불빛을 향해 발걸음을 옮겼다. 늦은 오후 햇살이 흐려질 무렵 서민재와 혜주는 폐허가 된 사원으로 이어지는 오솔길을 걸었다. 주변은 고요하기 그지없었다. 발밑 마른 낙엽이 살짝 부스럭거리고 멀리 참새들이 둥지로 돌아가는 울음소리만 들려왔다. 민재는 성긴 소나무 가지 사이로 마지막 햇살이 비치는 모습을 올려다보았다. 이끼 낀 바위 위에 반짝이는 빗줄기가 아름답게 어우러졌다. 어린 시절 어머니가 두 자매를 데려와 헌양을 올리던 사원이 떠올라 가슴이 따뜻해졌다가 아련해졌다. 혜주는 민재의 어깨가 처진 것을 보고 조심스레 물었다. 괜찮으세요? 잠깐 쉬었다 가요. 그는 주머니에서 가느다란 스카프를 꺼내 이끼 낀 바위 위에 깔아주었다. 민재는 고개를 끄덕이며 작은 한숨을 내쉬었다. 인생길이 가끔은 험하구나 싶지만 함께여서 다행이야. 말이 채 끝나기 전에 혜준이 다정히 응수했다. 우린 어떤 언덕도 함께 넘을 수 있을 거예요. 그 말은 민재에게 예상치 못한 힘이 되어 전해졌다. 그녀는 혜준을 바라보며 단단히 손을 잡고 속삭였다. 고마워요. 그리고 천천히 일어나 다시 길을 걸을 준비를 마쳤다. 마침내 사원 입구에 다다르자 낡은 나무 기둥이 회색으로 바래져 바닥에 그림자를 드리웠다. 부서진 돌벽에는 덩굴이 얽히고 설켜 있었지만 그 허물어진 모습이야말로 깊고 묵직한 아름다움을 자아냈다. 혜주는 휴대전화로 사원의 정형을 찍고 이어 나무 문살에 갈라진 결을 클로즈업했다. 보세요. 낡았어도 이곳만의 영혼은 그대로 남아있죠. 민재는 작은 화면에 비친 사진을 보며 미소 지었다. 사람도 마찬가지네요. 온갖 풍파를 겪어도 마음이 온전하다면 어디서든 빛나죠. 그녀는 천천히 사원 마당으로 걸어가 이끼 덮인 기둥에 손을 얹고 마치 오래된 역사의 일부를 만지는 듯한 감각에 젖었다. 정막 속을 바람이 스치며 깨진 기와 사이로 지나갔고
작은 종탑에서 쇳소리가 메아리쳤다. 혜주는 고개 숙여 얘를 갖추고 기도했고 민재도 옆에서 두 손을 모아 눈을 감고 감사의 마음을 전했다. 이 여행과 자신에게 허락된 사랑과 새로운 삶에 대하여. 황혼이 짙어질 무렵 두 사람은 길가 움막 같은 작은 가게에 들렀다. 흔들리는 등롱 불빛 아래 올리브 향과 갓 구운 빵 냄새가 어우러졌다. 혜주는 지역산 와인 2잔을 시켜 축배를 들었다. 한 챕터가 끝나고 새로운 시작을 위하여. 민재는 잔을 기울이며 속삭였다. 우리 앞에 놓인 모든 놀라움을 위하여. 잔잔한 잔 부딪힘 소리가 따뜻하게 울려 퍼졌다. 어둠이 깔리며 마을은 수묵화처럼 은은하게 빛났다. 그 순간 민재는 자신이 더 이상 외로운 여행자가 아님을 깨달았다. 그녀는 동행을 얻었고 오래된 사원이 그랬듯 마음도 다시 살아났다. 사랑은 폐허 속에서도 믿음과 존중으로 부활할 수 있음을 느끼며 해질녘 올리브 산등성이 너머로 연한 황금빛이 내려앉자 서민재는 혜준의 손을 잡고 두 어린이를 나란히 데리고 집으로 향하는 오솔길을 걸었다. 막내 민우는 제잘거리며 들새 이야기를 늘어놓고 언니 미나는 바람에 흔들리는 잎사귀를 가리키며 깔깔 웃었다. 서늘한 공기 속에 밤이슬 맺힌 올리브 가지 내음이 스쳤고 멀리서 교회 종소리가 잔잔한 새 삶의 박동처럼 울려 퍼졌다. 혜주는 돌담집 현관 앞에서 노부인 집주인께 살짝 고개 인사를 올린 뒤 민우를 업고 몇 계단을 올랐다. 미나는 민재의 다리에 팔을 감고 아빠 내일 학교 가서 새 친구들 만날 수 있죠? 하고 조르자 민재는 미소 지으며 딸의 머리를 쓰다듬었다. 응, 내일 아빠가 등록 서류 다 처리해 줄 거야. 곧 친구들이 많아질 거란다. 미나는 환히 웃으며 엄마 손을 꼭 잡고 따뜻한 거실로 들어갔다. 부엌에선 갓 구운 빵과 올리브 향이 살짝 어우러졌다. 혜주는 장식장에 놓인 어제 짜온 올리브유 병을 꺼내 조심스레 그릇에 부었다. 그릇은 두 사람이 옛 사원에서 맹세할 때 썼던 기념품이었다. 물소리와 아이들 웃음소리가 부엌에 은은히 울려 퍼졌다. 민재는 낮은 나무 의자에 앉아 혜준이 빵 위에 올리브유를 바르는 모습을 바라보며 이 모든 순간이 그들의 사랑이 흘러온 증거임을 되새겼다. 조용함을 깨는 것은 삐걱대는 창문과 옆 소파에서 곤히 잠든 두 아이의 고른 숨소리뿐이었다. 혜주는 그릇을 내려놓고 민재 맞은편에 앉아 정성스레 일한 손을 감싸 쥐었다. 난 이렇게 행복할 줄 몰랐어. 이 나이에 난 단지 외로움과 그리움만 남았다고 생각했는데 그는 머리카락을 살며시 넘기며 속삭였다. 하지만 우린 서로를 찾았고 가족을 얻었어. 그리고 저 작은 천사들도. 민재는 잠든 미나의 볼을 가만히 쓰다듬고 민우를 내려다보았다. 그는 손가락을 빨며 잠들어 있었다. 혜주는 깊이 숨을 들이쉬며 주방 선반 위에 놓인 올리브유와 와인의 여운을 음미했다. 앞으로도 어려움이 많겠지. 아이들을 키우는 길은 평탄치 않을 거야. 나도 몸이 예전만 못하고. 하지만 남은 날들을 이 가족을 사랑하고 지키는 데 바치겠다고 약속할게. 혜준의 눈에 눈물이 맺혔다. 당신을 믿어요. 우리 함께 모든 시련을 이겨낼 거예요. 일의 폭풍도, 서류 문제도, 남의 시선도. 민재는 그 손에 입을 맞추며 말했다. 두 아이가 저렇게 평화롭게 자는 걸 보니 모든 희생이 아깝지 않네요. 창가에 걸린 초승달이 올리브 가지 사이로 은은히 비쳤다. 멀리서는 부엉이 울음과 귀뚜라미 소리가 어우러져 밤의 선율을 만들었다. 혜주는 자리에서 일어나 커튼을 잡아당겼다. 들려요? 삶이 우리를 위해 노래하고 있네요. 민재는 두 아이를 바라보며 고개를 끄덕였다. 가장 아름다운 소리는 아이들의 웃음소리와 사랑의 맥박이에요. 고요 속에서 두 사람은 서로의 온기를 느끼며 기대었다. 산막 일부에는 격렬한 고조 대신 폭풍 후 평온이 자리했다. 그들은 나이 차이와 문화의 벽을 넘어 진짜 가족이 되었고 미래 세대를 위해 함께 나아갈 책임과 연대를 다짐했다. 마당 너머 올리브 나무 그늘에 작은 뱀이 스며들고 두 귀뚜라미가
밤의 노랫가락을 이어갔다. 삶은 짧고 소중하니 사랑하는 이와의 매 순간을 아껴야 함을 전하듯 민우와 미나는 부모의 사랑 속에서 자라며 안전을 버리고 용기를 택해 진정한 행복을 찾아 나선 이들의 이야기를 마음에 새길 것이다. 혜주는 민재의 어깨에 머리를 기대며 속삭였다. 폭풍이 몰아쳐도 우리가 손을 놓지 않으면 모든 게 괜찮아질 거야. 민재는 그의 이마에 입을 맞추며 대답했다. 그래, 앞길이 험해도 그 여정은 우리 인생 최고의 여행이 될 거야. 이른 아침, 민우와 미나의 웃음소리가 마당 가득 울려 퍼졌다. 두 아이는 흘길을 뛰어다니며 들뜬 표정으로 오늘이 첫 등교일임을 자랑했다. 혜주는 갓 구운 빵, 반숙 계란, 정원에서 딴 신선한 과일로 아침상을 차렸고 민재는 진한 커피를 내렸다. 온 가족이 둘러앉아 식탁에 모이자 웃음소리와 설렘이 뒤섞였다. 엄마, 반에 새 친구 있어요? 아빠, 선생님은 착하세요? 아침 식사 후 민재는 미나를 어깨에 민우를 팔에 안고 울퉁불퉁한 흙길을 따라 마을 초등학교로 향했다. 낮은 나무 팻말엔 아루샤 초등학교 행복과 지식기라 적혀 있었다. 담임 선생님 아샤 선생님이 따뜻한 미소로 아이들을 맞이하며 작은 책가방을 나누어 주었다. 미나는 수줍게 아빠 손을 꼭 잡았고 민우는 코끼리 그림이 그려진 가방을 자랑했다. 혜주는 아이들 어깨를 토닥이며 속삭였다. 열심히 공부하렴. 두 아이를 학교에 맡기고 돌아오는 길, 올리브 정원엔 아침 이슬이 반짝였다. 민재가 휴대전화로 회사에서 온 메시지를 확인했다. 국제보도 협력 작가로 계속 일해도 좋다는 승인이었다. 혜주는 기쁜 미소를 지으며 민재의 어깨를 다정히 두드렸다. 봐, 내 기자길은 여전히 열려 있어. 우리가 아이를 키우면서도 꿈을 계속 펼칠 수 있겠어. 민재는 만족스럽게 고개를 끄덕였다. 점심 무렵 두 사람은 마을 회관 처마 아래에서 열린 작은 회의에 참석했다. 오늘 안건은 올리브 정원 진입로를 개설해 농산물과 관광객이 드나들기 쉽게 만드는 것이었다. 민재는 창고에 있는 오래된 장비를 활용할 것을 제안했고 마을 청년들과 협력하자고 말했다. 혜주는 관할 구청에 허가를 신청하는 일을 자원했다. 모두가 기쁜 마음으로 동의했고 두 사람은 마을의 신뢰를 느끼며 뿌듯해했다. 오후가 되자 민우의 울음소리가 들려왔다. 운동장 모래밭에서 넘어져 무릎이 까진 것이다. 혜준이 재빨리 달려가 상처를 소독하고 붕대를 감아주었고 민재는 따뜻한 물을 떠왔다. 민우는 부모의 보살핌에 금세 눈물을 멈추고 환히 웃으며 말했다. 괜찮아요, 엄마 아빠. 해질녘 온 가족은 마당에 장작을 피워 둘러앉았다. 마을 청년 한 명이 트리비 오카리나를 불어주었고 불빛에 비친 아이들의 눈이 반짝였다. 민재는 카메라를 들어 그 순간을 기록했고 혜주는 서울에서 아루샤까지의 여정과 사랑과 선택에 대한 이야기를 들려주었다. 아이들은 호기심 가득 질문을 던지며 즐거워했다. 깊은 밤, 민재와 혜주는 나란히 서서 별이 총총한 하늘을 올려다보았다. 앞으로도 아이들의 학업, 체류 허가, 올리브 농장 생태 관광 사업 등 많은 과제가 남아있지만 이제 그들은 더 이상 혼자가 아니었다. 마을 사람들의 따뜻함과 아이들의 미소, 그리고 기자로서 세상을 전하려는 사명이 그들의 뒤를 든든히 지켰다. 오늘의 행복은 내 식구의 포옹 속에 담겨 있었다. 사랑의 국경이 없고 가족은 혈연으로 정의되지 않는다는 말을 증명하듯 그들은 사랑을 택하고 용기 있게 함께 걸어갔다. 마을 길 위에 남긴 발자국, 올리브 나무에 뿌린 땀방울, 멀리 보내는 기사 한 줄, 한 줄이 모두 용기와 믿음의 노래가 되었다. 이 이야기가 마음에 드셨다면 구독, subscribe을 눌러 다음 영상을 놓치지 마시고 따뜻하고 의미 있었다면 좋아요, like를 눌러주세요. 친구들과 함께 보고 싶다면 공유, share도 부탁드립니다. 감사합니다.